హరే కృష్ణ పద్మావళి షేర్ చేయాలమ్మా. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు, ప్రణామాలు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. షేర్ చేయాలమ్మా, షేర్ చేయాలి. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు, ప్రణామాలు మాతాజీ. హరే 15th verse. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం అగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. సప్తకాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రిये. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రసారిణే నిర్విశేష శూన్యవాది ఆచార్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర దివాసాది గౌర భక్త బృంద. హరే కృష్ణ
కృష్ణ కృష్ణ హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. ఇప్పుడు మనం నిన్నటి అధ్యాయంలో ఏం చెప్పుకున్నాం? ఆఖరి శ్లోకంలో బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య ధర్మస్య సుఖస్య ఏకాంతికస్య. అమరము అనస్వరము శాశ్వతము అయినట్టు జన్మ సౌఖ్యములకు సహజ స్థితి అయినట్టు నిరాకార బ్రహ్మానికి నేనే ఆధారం. ఆ నిరాకార బ్రహ్మం అంటే ఇప్పుడు నిరాకారాన్ని ఆరాధిస్తారు ఎవరంటే ఈ బ్రహ్మజ్యోతి వరకు వెళ్ళేవాళ్ళు, అష్టాంగ యోగులు, జ్ఞాన యోగులు, వీళ్ళందరూ కూడా నిరాకారాన్ని ఆరాధిస్తారు. ఆ బ్రహ్మజ్యోతి కూడా కారణం ఎవరు అంటే నేనే. ఆ బ్రహ్మజ్యోతి ఏర్పాటు అయ్యేది ఎలా ఏర్పాటు అవుతుంది? భగవంతుడి శరీరం నుంచి వచ్చేటువంటి ఆ కాంతి ద్వారా బ్రహ్మజ్యోతి ఏర్పడుతుంది. బ్రహ్మజ్యోతికి కూడా నేనే కారణం చెప్తున్నారు భగవంతుడు. అంటే ఏంటంటే కృష్ణ అప్పుడు కర్మయోగం, మన కర్మయోగం చేయటం ద్వారా వాళ్ళు నిష్కామ కర్మయోగం చేయటం ద్వారా యాక్చువల్గా కర్మబద్ధులై ఉంటారు, బద్ధజీవులు. నిష్కామ కర్మయోగం చేయటం ద్వారా కర్మల నుంచి బయటపడతారు. కర్మ నుంచి ఆ కర్మనే ఆయుధంగా తీసుకుంటాడు అన్నమాట. ఆయుధంగా తీసుకుని ఆ కర్మ నుంచి బయటపడతాడు. ఏ విధంగా అయితే ఒక చెక్కని ఇలా కొడుతూ ఉంటే నిప్పు పుడుతుంది కదా, ఆ నిప్పు పుట్టి ఆ చెక్కనే దగ్ధం చేసేస్తుంది ఆ నిప్పు. ఆ విధంగా కర్మ, నిష్కామ కర్మయోగం ద్వారా కర్మలో ఉన్నటువంటి దోషాన్ని మొత్తం కూడా నిష్కామ కర్మయోగమే నివారిస్తుంది అన్నమాట. ఆ విధంగా నిష్కామ కర్మయోగం చేసి కర్మల నుంచి బయటపడతాడు. అదేవిధంగా ఇప్పుడు జ్ఞానయోగం, నిష్కామ కర్మయోగం ద్వారా కర్మల నుంచి బయటపడిన తర్వాత ఆయన అష్టాంగ యోగాన్ని ఇంద్రియాలని నిగ్రహించడం ఇవన్నీ కూడా చేస్తూ ఆయన బ్రహ్మజ్యోతి వరకు వెళ్తాడు. ఎంత బ్రహ్మజ్యోతి వరకు వెళ్ళి బ్రహ్మజ్యోతిలో వెళ్తారు. వాళ్ళు మళ్ళీ భక్తిని తోడుగా తీసుకుంటేనే వాళ్ళు పరమాత్మ దగ్గరికి చేరతారు, భగవంతుడి దగ్గర. భక్తిని తోడుగా తీసుకుంటే, తీసుకోకపోతే చేరలేదు. అదే చెప్తున్నారు ఇక్కడ. దేనికైనా సరే అమరం అంటే మరణం లేనిది, అనస్వరం నశింపు లేనిది, శాశ్వతమైనటువంటిది, ఎప్పటికీ కూడా ఉండేది, నిత్యం అన్నమాట, అనాది, ఎప్పటి నుంచో ఉన్నది. అటువంటి చరమ సౌఖ్యానికి సహజ స్థితి ఏది అంటే నిరాకార బ్రహ్మానికి. ఆ చరమ స్థితి ఏది? ఆ బ్రహ్మ జ్యోతి వరకు ఆ సిద్ధి స్థితి, చరమ స్థితి. ఆ సిద్ధి స్థితికి వెళ్ళిన తర్వాత వాళ్ళు బ్రహ్మజ్యోతిలో లీనమవుతారు. కానీ ఆ స్థితికి వెళ్ళడానికి కానీ అక్కడ బ్రహ్మజ్యోతిలో లీనం అవటానికి కానీ నేనే కారణము అని చెప్పని చూస్తున్నారు. అన్నింటిలో కూడా సర్వత్రా భగవంతుని ఉంటారు, అంతా నిండి ఉన్నారు. ఏది చేసినప్పటికీ కూడా, ఏ యోగం అయినప్పటికీ కూడా అన్నింటికన్నా కూడా భక్తి యోగం శ్రేష్టమైనది. ఆ భక్తి యోగం ద్వారా ముఖ్యమైన వ్యక్తిగా భగవంతుడి సేవ అనేది లభిస్తుంది. ఆ భక్తి యోగం సిద్ధించాలంటే ఏం చేయాలి? హరే రామ హరే కృష్ణ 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 హరే హరే రామ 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 హరే. ఈ నామాన్ని జపించాలన్నమాట. దివ్య మంత్రాన్ని జపించడం ద్వారా అతను భక్తుల యొక్క సాంగత్యంలో ఉండటం ద్వారా జనన మరణాలకు సంబంధించినటువంటి స్మారక దినాలందు ఉపవాసింపవలేదు. ఆ టైంలో ఉపవాసం చేయాలి. మనం జన్మించే సమయంలో కూడా
ఉపవాసం చేయాలని చెప్తున్నాను. బ్రహ్మజ్యోతి యందు లేదా బ్రహ్మభావనకు సంబంధించిన విధమైన విధానం నందు తనను ప్రతిష్ఠించుకొందలసిన వారు గుణాలలో దేవునికి సమానుడు. అట్లా ఎవరైతే ఆ బ్రహ్మజ్యోతిలో లీనమయ్యే స్థితికి చేరుకుంటారో వాళ్ళ భగవంతుడికి ఏవైతే లక్షణాలు ఉన్నాయో అవన్నీ కూడా వీళ్ళకు వస్తాయి. భగవంతుడి లక్షణాలను తీసుకుంటారు. అదే చెప్తున్నారు ఇక్కడ ఆకర్షణలో. ఓం శ్రీ పరమాత్మనే నమః. పురుషోత్తమ ప్రాప్తి యోగ. పురుషోత్తమ ప్రాప్తి యోగం ఇది మనం చెప్పుకునేది, ఈరోజు చెప్పుకునేది పురుషోత్తమ ప్రాప్తి యోగం. ఈ 15వ అధ్యాయం ఎంతో ముఖ్యమైనది. ఈ 15వ అధ్యాయం ఏంటంటే దీంట్లో శాస్త్ర రహస్యాలు తెలుసుకో యుద్ధం చేయి. శాస్త్రంలో ఏదైతే ఉందో ఆ రహస్యాలు తెలుసుకో యుద్ధం చేయమని చెప్తున్నారు. కృష్ణ భగవానుడే పూర్ణ పురుషోత్తముడు, బద్ధముక్తి జీవులందరికీ కూడా అతీతుడు అని చెప్పి కూడా చెప్తున్నారు. జీవుడు బద్ధుడు ఎలా అవుతున్నాడు, ముక్తుడు ఎలా అవుతున్నాడు, బద్ధుడు ఎలా అవుతున్నాడు, మళ్ళీ ముక్త జీవుగా ఎలా మారుతున్నాడు అనే విషయాన్ని కూడా అధ్యాయాన్ని చెప్పుకుంటాము. బద్ధముక్త జీవుల యొక్క దృష్టి ఏ విధంగా ఉంటుంది, సకల జీవుల యొక్క ప్రభు పోషకుడు ఎవడు అంటే అనే విషయాన్ని కూడా ఈ అధ్యాయాన్ని చెప్పుకుంటాం అన్నమాట. ఓం శ్రీ పరమాత్మనే నమః. శ్రీ భగవానువాచ ఊర్ధ్వమూలమదః శాఖం అశ్రద్ధం ప్రాహురవ్యయం ఛందాంసి యస్య పద్మాని యస్తం వేద స వేదవేత్. భగవాన్ చెప్తున్నారు. ఏం చెప్తున్నారు? వేళ్ళు పైకి, కొమ్మల కిందికి వేద మంత్రాల ఆకులుగా కలిగిన నశింపులేని అశుద్ధ వృక్షం ఉన్నది అని చెప్పబడింది. ఆ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలను తెలిసినట్టు, వేదాల సారం మొత్తం కూడా తెలిసినట్టే. ఆ వృక్షం అంటే ఏంటి అన్నది ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళకి వేదాల సారం తెలుసుకున్నటువంటి వాళ్ళు అని చెప్తున్నారు అన్నమాట ఇక్కడ. ఇప్పుడు మనకి వెల్త్ ఈజ్ లాస్, ఎవ్రీథింగ్ ఈజ్ లాస్ అని చెప్తున్నాను అనుకుంటున్నాము. వెల్త్ ఈజ్ లాస్, ఎవ్రీథింగ్ ఈజ్ లాస్. హెల్త్ ఈజ్ లాస్, సంథింగ్ ఈజ్ లాస్. క్యారెక్టర్ ఈజ్ లాస్, నథింగ్ ఈజ్ లాస్. ఇప్పుడు జనాలు వీళ్ళు క్యారెక్టర్ పోయినా పర్వాలేదు, హెల్త్ పోతే కొంచెం బాధగా ఉంటుంది, కానీ ఆ డబ్బు సంపాదన, డబ్బు మాత్రం కంపల్సరీగా ఉండాలి. ధనాపేక్ష ఎక్కువగా ఉంది ఇవాళ. అసలు ఉండాల్సింది ఏంటి? వెల్త్ ఈజ్ లాస్, ఎనీథింగ్. ఇప్పుడు వెల్త్ ఈజ్ లాస్, నథింగ్ ఈజ్ లాస్. డబ్బు పర్వాలేదు, కానీ హెల్త్ ఈజ్ లాస్, సంథింగ్ ఈజ్ లాస్. కొంత పోగొట్టుకుంటాం, ముందు హెల్త్ లాస్ అయితే. క్యారెక్టర్ ఈజ్ లాస్, ఎవ్రీథింగ్ ఈజ్ లాస్. ఇది పద్ధతి అన్నమాట. ఇది డబ్బు పోయినా పర్వాలేదు, హెల్త్ పోయినా పర్వాలేదు, కానీ క్యారెక్టర్ మాత్రం పోకూడదు అని చెప్పని చెప్పేవాళ్ళు. అలాగే జీవించేవాళ్ళు కూడా. ఇప్పుడు ఇక్కడ ఏంటంటే విస్తారంగా ఉన్న భౌతిక ప్రపంచాన్ని అశ్వత్థ వృక్షంతో పోలుస్తున్నారు. ఇక్కడ మనకి స్వతంత్రంగా ఆనందించాలనే కోరిక ఉంటుంది. భగవంతుడు ఏంటంటే ఇక్కడ చూడండి, వేళ్ళు పైకి, ఈ విధంగా వేళ్ళు పైకి ఉన్నాయి, ఆకులు కొమ్మలు అవన్నీ కిందికి ఉన్నాయి. అశ్వత్థ వృక్షం
నశింపులేని అశ్వత్థ వృక్షం ఉన్నదని చెప్పబడింది. ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలను తెలిసిన వాడు అని చెప్పని చెప్తున్నాడు. నెక్స్ట్ స్లైడ్ అండి. అధస్తోధ్వం ప్రసృతా తస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రవాలా అధస్య మూలాన్యనుసంతతాని కర్మాని బంధీని మనుష్యలోకే. ఈ వృక్షం కొమ్మలు ప్రకృతి యొక్క 3 గుణాలు. వృక్షంలో ఉన్న కొమ్మలన్నీ కూడా ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషింపబడుతున్నాయి. 3 గుణాల ద్వారా పోషింపబడుతున్నాయి. కిందికి మరియు పైకి విస్తరిస్తూ ఉన్నాయి. దాని కొమ్మలు, ఇంద్రియ విషయాలు, ఈ వృక్షం యొక్క వేర్లు కింది ముఖంగా కూడా వెళ్తూ ఉన్నాయి. మానవ సమాజం యొక్క కామ్య కర్మలకు బంధించబడి ఉంటాయి. మనం చేసే అంటే కర్మలు, ఆ కర్మలు కామ్య కర్మలకి ఆ కోరికల మూలంగా మొత్తం కూడా మనం బద్ధజీవులం అయిపోతున్నాం అనమాట, బంధింపబడుతున్నాం. ఎట్లా అయితే అశ్వత్థ వృక్షం ఆ ఊడలన్నీ కిందికి దిగి అది ఎట్లా అయితే బంధింపబడుతుందో అలా మనం కూడా ఈ జనన మృత్యు చక్రంలో బంధింపబడుతుంది. దేని వలన? కోరికల మూలంగా. కోరికలు ఎక్కువగా ఉండడం వల్ల ఆ కోరికలను తీర్చుకోవటం కోసంగా పూర్తిగా మనం శ్రమ పడుతూ ఆ కోరికల మీదే ఆధారపడినందువల్ల పూర్తిగా మనము ఆ జన్మ మృత్యు ఆ చక్రంలో బంధింపబడి మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ మళ్ళీ పుడుతూ లేస్తూ పడుతూ లేస్తూ ఆ విధంగా ఉన్నాం. అసలు అశ్వత్థ వృక్షం అంటే నెక్స్ట్ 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 ఇప్పుడు అశ్వత్థ వృక్షం. ఈ అశ్వత్థ వృక్షము చూడండి, నీడ పడుతున్నది. నీళ్ళల్లో చెట్టు నీడ పడితే చెట్టు ఎలా కనిపిస్తుంది? తల్లకిందులుగా కనిపిస్తుంది. అలాగే ఈ భౌతిక లోకం మొత్తం కూడా తల్లకిందులు, మనిషి ఆలోచనలు కూడా తల్లకిందులుగా ఉంది. అంటే వాటికి శాశ్వతమైన ఇది లేదు. నీడ ఎంతసేపు ఉంటుంది? వెలుతురు ఉన్నంతసేపు ఉంటుంది, తర్వాత మాయమైపోతుంది నీడ. అట్లాగే మనిషి జీవితం కూడా ప్రాణం ఉన్నంతసేపే. ఆత్మ వెళ్ళిపోయిన తర్వాత, పరమాత్మ వెళ్ళిపోయిన తర్వాత ఈ డెడ్ బాడీ అయిపోతుంది. ఇప్పుడు ఈ వృక్షంలో, ఈ అశ్వత్థ వృక్షంలో ఎట్లా ఉంది అంటే పైన బ్రహ్మగారు కూర్చొని ఉన్నారు. ఆ బ్రహ్మగారి దగ్గర బీజం మొదలైందనమాట. బీజం మొదలయ్యి అక్కడి నుంచి చెట్టు మొక్క మొలిచింది. ఆ మొక్క కొమ్మలు శాఖలుగా విస్తరించి పైనుంచి ఇలా కిందికి వచ్చింది అనమాట. ఆ విస్తరించి కిందికి వచ్చిన తర్వాత బ్రహ్మగారు సృష్టి చేయమని చెప్పారు కదా బ్రహ్మగారిని, భగవంతుడు. అక్కడి నుంచి మొత్తం కూడా లోకాలు, బ్రహ్మలోకం నుంచి అంటే సత్యలోకంలోనే మొదలైనవి. అక్కడి నుంచి జీవులు ఉన్నారు అందరూ కూడా. 7 లోకాలు, మొత్తం 14 లోకాల్లో కూడా జీవరాశులు ఉన్నాయి. బ్రహ్మగారి దగ్గర నుంచి ఆ చెట్టు విస్తరిస్తూ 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 అంటే జీవరాశులు మొత్తం కూడా సృష్టి మొదలై కిందికి వచ్చేసింది. అత్తల విత్తల భూలోక, భూవర్లోక, శివర్లోక, మహాలోక, జనలోక, తపోలోక, సత్యలోక. ఈ సత్యలోకం నుంచి మొదలైంది. ఈ లోకాలన్నీ కూడా వ్యాపించింది. వేళ్ళు, కొమ్మలు అన్నీ కూడా వ్యాపించింది. కొమ్మలన్నీ వ్యాపించి ఆ జీవరాశులన్నీ కూడా ఏర్పడ్డాయి. ఆ కొమ్మలంటే జీవరాశులు. ఈ లోకాలన్నీ కూడా భూలోకం దాటి ఆ జీవరాశులన్నీ ఏర్పడిన తర్వాత వాటికి
బీజ ప్రదానం చేసింది ఎవరు? బీజ ప్రదానం చేసింది భగవంతుడు. అంటే ఏ లోకానికి వెళ్ళినప్పటికీ కూడా, ఏ లోకంలో ఉన్నప్పటికీ కూడా, ఆ లోకాల్లో ఉండే ప్రతి వాళ్ళకి కూడా మళ్ళీ జన్మ అనేది ఉంటుంది. అంటే జనన మరణ చక్రంలోనే బంధింపబడి ఉంటారు వాళ్ళు బద్ధజీవులుగా. కొంతకాలం మాత్రమే స్వర్గలోకానికి వెళ్ళినా కూడా మళ్ళీ వస్తారు, మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. ఏ లోకమైనా సరే, అన్ని లోకాలు కూడా మళ్ళీ జన్మను పొందేటువంటి జీవులు ఉన్నటువంటి లోకాలు అన్నమాట. అన్నీ కూడా, ప్రతి లోకము కూడా అట్లా వ్యాపించున్నారు. మొత్తం కూడా ఈ గుణాల ప్రభావం అనేది ఆ ప్రతి జీవిలో కూడా ఉన్నదన్నమాట. అక్కడి నుంచి వచ్చినటువంటి చెట్టు. అందుకని ఆ బీజం నుంచి ఇట్లా తల్లకిందులైంది చెట్టు, కిందికి వచ్చింది. ఆ ఊడలు దిగినాయి. ఊడలు అంటే ఏంటి? వంశం. ఒక మనిషి పుట్టాడు అంటే ఆ మనిషితో పాటుగా ఇంకా కొన్ని జీవులు వస్తాయి అన్నమాట. ఆ మనిషితో పాటుగా జన్మ తీసుకుంటాయి. అవి కూడా ఆ మనిషితో పాటుగా ఆ మనిషి చేసేటువంటి ఆ వంశ వృక్షం, ఆ వంశం అభివృద్ధి వలన పూర్తిగా మళ్ళీ జీవులన్నీ కూడా ఏర్పడతాయి. అది ఎక్కడ మొదలైంది అన్నది ఎవరు చెప్పలేదు. ఎక్కడ మొదలైంది, మొదలు ఎక్కడ, చివరి ఎక్కడ చెప్పలేదు. కొన్ని తరాల వరకు మాత్రమే చెప్పగలుగుతారు. ఆ ముందు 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 ఏంటి అంటే చెప్పలేదు. అనాది, ఎప్పటి నుంచో ఉంది అది. సత్యలోకంలో బిగిన్ అయింది. అక్కడి నుంచి జీవులన్నీ కూడా వచ్చారు ఇక్కడికి. ఈ లోకాలన్నీ, ప్లానెట్స్ అన్నీ కూడా వెలుగుతో నిండినటువంటి ప్లానెట్స్. పైవన్నీ కూడా, కిందివన్నీ కూడా చీకటి లోకాలు. కింది లోకాల్లో కూడా జీవులు ఉన్నారు. వాళ్ళు కూడా మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు. అట్లాగే ఇక్కడ ఈ అశ్వత్థ వృక్షం వచ్చింది కదా, ఈ అశ్వత్థ వృక్షం ఊడలతో సహా అది ఎట్లా అయితే పాతుకుపోయిందో భూమిలో, మన వంశ వృక్షం కూడా అదే విధంగా పిల్లలు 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 పిల్లల పిల్లలు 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 అలా ఆ విధంగా ఊడల్లాగా పాతుకుపోయింది. నెక్స్ట్ మా నెక్స్ట్ స్లైడ్. నరూపమస్యేహ తథోపలభ్యతే నాంతో నాదిర్న చ సంప్రతిష్ఠ అశ్రద్ధమేనం సువిరూఢమూలం అనం అసంగ శస్త్రేణ దృఢేన తిత్వా తతః పదం తత్పతి మార్జితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తిః ప్రసృతా పురాణి. ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవ్వరికీ తెలియదు. దాని ఆది మధ్య అంతాలు ఎక్కడ అనే విషయము ఈ లోకంలో ఎవరికి, ఈ భూలోకంలో ఎవరికి తెలియదు. అది తెలుసుకోలేరు కూడా. కానీ లోతుగా నాటుకున్న వేళతో విలసిరుతున్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించేయాలి. తర్వాత అతడు పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతుకుని ఎవరి నుండి సమస్తము ఆరంభమైందో మరియు ఎవరి నుండి అనంతకాలంగా సమస్తము వ్యాపించిందో అట్టి పరమ పురుషుడిని శరణు వేడాలి. సమస్తం అంతా కూడా ఎవరి నుంచి వచ్చింది? పరమ పురుషుడు. ఎవరి నుంచి ఆరంభమైంది సృష్టి? బీజప్రదాత ఎవరు? భగవంతుడు, కృష్ణ భగవానుడు. ఆయన దగ్గర నుంచి బీజం ఫస్ట్ జీవి ఎవరు? ఫస్ట్ వచ్చినటువంటి జీవి ఎవరు చెప్పండి? ఎన్ని రోజుల నుంచి క్లాస్ వింటున్నారు కదా, ఫస్ట్ జీవి ఎవరో చెప్పండి. హ్యాండ్ రైస్ చేసి ఎవరైనా చెప్పగలరా? ఫస్ట్ జీవి ఎవరు?
ఉమ్? ఓకే. బ్రహ్మ అరుణ్ కుమార్ చెప్పండి ప్రగతి. బ్రహ్మ మొదటి జీవి. కరెక్ట్, చెప్పండి. ఎందుకంటే పద్మము నుండి ఆ, నాభి నుండి వచ్చిన పద్మంలో మొదటగా బ్రహ్మ వచ్చారు, ఆయన సృష్టి చేశారు భగవంతుని యొక్క గుడ్, తరపున. బాగా అర్థం చేసుకున్నారు మీరు. గుడ్, వెరీ గుడ్. ఆ పద్మంలో నుంచి వచ్చినటువంటి బ్రహ్మగారు మొదటి జీవన ఆయన. ఆ బ్రహ్మగారు కూడా మారిపోతూ ఉంటారు ఎప్పుడు మనం. బ్రహ్మ పదవి కూడా వెళ్ళిపోతూ ఉంటుంది. ఆయనకు కూడా మళ్ళీ జన్మ ఉంటుందమ్మా. అదే మనం చెప్తున్నాం. ఫస్ట్ జీవిని సృష్టించింది ఎవరు? ఫస్ట్ బీజం వేసింది ఎవరు? కృష్ణ భగవాన్. ఆ కృష్ణుడి నుంచి వచ్చారన్నమాట ఆయన. గర్భోదక సాయి విష్ణువు. ఆ విష్ణువు గర్భం బొడ్డులో నుంచి వచ్చింది సామర్థ్యుడు. అందులో నుంచి బ్రహ్మగారు పుట్టారు. బ్రహ్మగారు వచ్చిన తర్వాత బ్రహ్మగారిని ఆదేశించారు. ఎట్లా? ఆయన శక్తిని ఇచ్చారు కృష్ణ భగవాను. నువ్వు సృష్టి చెయ్యి అని చెప్పినని ఆయనకి ఆదేశించారు. అప్పుడు అంతకుముందు ఏమి జరిగింది? 3 గుణావతారాలు. విష్ణువు నుంచి 3 గుణావతారాలు వచ్చినాయి. అవేమిటి? కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు. కారణోదక సాయి విష్ణువేమో కారణ జలం మీద పడుకొని ఉంటారు. గర్భోదక సాయి విష్ణువు, ఆ కారణోదక సాయి విష్ణువు ఆ శరీరంలో నుంచి ఉచ్ఛ్వాస నిశ్వాసాలు వస్తాయి. ఆ ఉచ్ఛ్వాస నిశ్వాసాల మూలంగా అంటే ఊపి పీల్చుకుంటారు. పీల్చుకున్నప్పుడు లోకాలన్నీ కూడా లోపలికి వెళ్ళిపోతాయి, లైవ్ అయిపోతాయి. జీవులందరూ కూడా వెళ్ళిపోతారు. ప్రళయం వస్తుంది, మొత్తం కూడా స్మాష్ అయి తర్వాత మళ్ళీ పుట్టుక. మళ్ళీ ఊపిరి వదలంగానే ఎన్నో లోకాలన్నీ కూడా ఆయన స్వేద రంధ్రాల నుంచేమో ఆ స్వేదం కారణాన్న సముద్రం అది ఏర్పడుతుంది. ఆ కారణాన్న సముద్రం మీద ఎవరు? ఈయన పడుకుంటారు. గర్భోదక విష్ణు శేషతల్పం మీద పడుకుంటారు. కారణాన్ని ఆయన గర్భంలో నుంచి బయలుదేరుతుంది అన్నమాట ఈ సామర్థ్యం. ఆ గర్భంలో నుంచి బయలుదేరి అందులో నుంచి బ్రహ్మగారు వస్తారు. ఆ బ్రహ్మగారిని సృష్టి చేయమని ఆదేశిస్తారు విష్ణువు. ఆ సృష్టి చేసిన తర్వాత, ఆ సృష్టి క్రమం అయిన తర్వాత ఆ దాంట్లో ప్రతి జీవికి కూడా ఆ విష్ణువు, ఆ కారణోదక సాయి విష్ణువు యొక్క ఆ దృష్టిపాతంతో ప్రకృతిలో ఆ ప్రకృతి మీద జరుగుతుందన్నమాట దృష్టిపాతం. జరిగినప్పుడు ఆ ప్రకృతి కూడా మామూలుగా ప్రకృతి కూడా భగవంతుడి నుంచే ఉద్భవిస్తుంది. జీవాత్మలు భగవంతుడి నుంచే వస్తాయి బయటికి. ప్రకృతి మన మామూలుగా వచ్చినప్పుడు జీవాత్మ ఎట్టయితే సచ్చిదానంద స్వరూపమో ప్రకృతి కూడా అంతే. దాని సమతులంగా ఉంటుంది ప్రకృతి. ఆ అసమతులత ఎప్పుడు వస్తుందంటే ఆయన దృష్టిపాతం జరిగినప్పుడు అసమతులత వస్తుంది. చూస్తారనమాట. ఆ చూడంగానే దృష్టిపాతం జరిగి దాంట్లో నుంచి గుణాలు ఏర్పడతాయి. ప్రకృతిలో కాలం ఏర్పడుతుంది, గుణాలు ఏర్పడతాయి. ఆ ప్రకృతి యొక్క ప్రభావం మూలంగా దాంట్లో ఉన్నటువంటి ఆ గుణాలని అన్నింటినీ కూడా ఒక్కొక్క జీవికి కర్మలు, దేహం ఏర్పడంగానే కర్మలు వస్తాయి. ఆ కర్మలకి తగ్గట్టుగా ఆ జీవి యొక్క ఆ జీవాత్మ యొక్క ఆ కర్మలతో ఆ జీవాత్మ ఏంటి చాలా చిన్నగా ఉంటుంది. ఏదంటే మన వెంట్రుక చివర ఉన్న 10,000 వంతు ఉంటుందిట జీవాత్మ. వెంట్రుక చివర టిప్లో 10,000 వంతు ఉంటుంది.
ఆ జీవాత్మ ఏమైతుంది, మనలో చైతన్యం అన్నమాట. మనలో మనం మాట్లాడుతున్నా, మన బాడీ కదులుతున్న కదలికలు అంతా కూడా మన మొత్తం కూడా చైతన్యం అంతా మన శరీరం మొత్తం కూడా వ్యాపిస్తుంది. కానీ అది మనకు కనిపించదు. మన బాడీ ఉంది అంటే ఆ జీవాత్మ ఉన్నట్లు. అట్లాగే పరమాత్మ కూడా కనిపించరు మనకి కంటికి. భగవంతుడు కనిపించరు. మన చుట్టూ ఉన్నారు ఎక్కడ చూసినా. ఏతో నృసింహ పరతో నృసింహ, ఏతో యామి తతో నృసింహ, బహిర్నృసింహ హృదయే నృసింహ, నరసింహమాదిం శరణం ప్రపద్యే. అట్లా ఇక్కడున్నాడు అక్కడ లేడని లేదు, మొత్తం అంతా కూడా వ్యాపించున్నారు. కనిపించట్లా, కానీ దాన్ని చూడగలిగేందుకు మనకి శక్తి కావాలి. ఆ శక్తి తెచ్చుకుంటే మనకు భగవంతుడు కనిపిస్తారు. ఈ ఇంద్రియాలతో, ఈ మన భౌతికమైన ఇంద్రియాలతో భగవంతుడిని చూడలేము, జీవాత్మని కూడా చూడలేము. మనలో ఉన్నటువంటి అంత కల్మషాలని తొలగినప్పుడు ఆత్మ అంటే ఏంటి, శరీరం అంటే ఏంటి అనేది మనకి తెలుసుకోగలుగుతాం. అలాగే ఇక్కడ ఆత్మల మొత్తం కూడా దేహాలన్నింటికి కూడా ఆత్మ ఏంటంటే చాలా చిన్నగా ఉంటుంది. దాని చుట్టూత అవిద్య ఆవరిస్తుంది. అవిద్య అంటే ఆత్మ తనని తాను తెలుసుకోగలదు, తనేంటి అన్నది తెలుసు. ఆ అవిద్య ఆవరించినందువల్ల కర్మలన్నీ కూడా ఆవరించినందువల్ల, ఆవృతమైనందువల్ల ఆ బద్ధజీవుడు అయిపోతాడు అన్నమాట. తనని తాను తెలుసుకోలేదు. ఆత్మ తెలుసుకోలేకపోయినందువల్ల మొత్తం కూడా ఈ కర్మలన్నీ చేస్తూ అన్నీ నేనే చేస్తున్నాను అనుకుంటూ ఉంటాను. దేహం ఆత్మ వేరనే విషయాన్ని మర్చిపో. ఈ వృక్షం యొక్క నిజస్వరూపం ఈ లోకంలో ఎవరికీ తెలియదు. ఈ వృక్షం అసలు ఎందుకు వచ్చింది, నిజ స్వరూపం ఏంటి, ఆ వృక్షంలో నుంచి వచ్చినటువంటి జీవుడు అంటే ఏంటి, జీవుడు ఏం చేయాలి. జీవాత్మలన్నీ కూడా వస్తున్నాయి, ఆ జీవులన్నీ కూడా బద్ధ జీవులు అయిపోతున్నాయి. మళ్ళీ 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 జన్మలు తీసుకుంటున్నాయి. ఎప్పటి నుంచో అనాది నుంచి. ఆది మధ్య అంతాలు ఎక్కడ అనే విషయాలు ఈ లోకంలో ఎవ్వరూ తెలుసుకోలేరు. మన పుట్టుక ఎక్కడ, కొన్ని 3 తరాలు చెప్తారు, మహాగా అయితే 5 తరాలు చెప్పగలుగుతారు. ఎక్కడ మీరు ఎక్కడి నుంచి పుట్టారు అంటే చెప్పగలమా? అట్లాగే మధ్య ఏంటన్నది చెప్పలేం, అంతం కూడా చెప్పలేం. ఈ లోకంలో ఎవ్వరూ తెలుసుకోలేరు. కానీ లోతుగా నాటుకుపోయి ఉన్నదన్నమాట ఈ వంశవృక్షం అన్నది. పూర్తిగా లోతుగా ఈ ఊడలు ఏ విధంగా అయితే ఉన్నాయో ఆ ఊడలు దిగిపోయినాయి లోపలికి. అది ఎక్కడ మొదలైంది అన్నది ఎవరు చెప్పలేరు. ఆ మొత్తం కూడా ఆ వృక్షం యొక్క కాండాలు ఏర్పడిపోయి ఉంటాయి. ఆ ఊడల్లా అవి లావుగా అయిపోయేటప్పటికి అది కాండంలాగా. అది ఎక్కడ మొదలైంది అనేది చెప్పలేము మనం. అవి అట్లా వస్తూనే ఉంటాయి ఆ ఊడలు, మళ్ళీ భూమిలోకి దిగుతూ ఉంటాయి, ఎకరాల కొద్దీ వ్యాపిస్తాయి. ఆ అనంతపూర్లో 2.5 ఎకరాలు స్థలం వ్యాపించున్నదిట ఆ వృక్షం, అశ్వత్థ వృక్షం. అలాగే మన వంశవృక్షం కూడా వ్యాపిస్తూ ఉంటుంది. దాని మీదే కోరికలు పెట్టుకుని దానిలోనే పొందుతూ ఉన్న వాళ్ళకి మళ్ళీ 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 జన్మలు తీసుకోవాల్సి వస్తుంది. దాన్ని ఏం చేయాలి, వైరాగ్యం అనే ఖడ్గంతో దాన్ని ఖడ్నిచ్చేసేయాలి, కోసేయాలి. కోసిస్తేనే ఆగుతుంది తప్పించి, లేకపోతే ఆగదు. పునర్జన్మ లేకుండా ఉండలేడు. మళ్ళీ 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 పునర్జన్మ తీసుకుంటూ ఉంటాడు. ఆ పునర్జన్మ లేకుండా చేసే పరమపదాన్ని ఎలా వెళ్తాం, ఆ పునర్జన్మ లేకుండా ఎలా చేసుకోగలం మనం అనే విషయాన్ని తెలుసుకోవాలి. ఎవరి నుండి సమస్తం ఆరంభమైంది, ఎక్కడి నుంచి మొదలైంది అసలు అనేది ఎవరైతే తెలుసుకోగలుగుతారో
ఎక్కడ మొత్తం సమస్తం ఎక్కడి నుంచి వ్యాపించింది అన్నది ఎవరైతే తెలుసుకోగలుగుతారో ఆ పరమ పురుషుణ్ణి ఎవరు అన్నది తెలుసుకుని ఆయన్ని శరణ పొందాయట, పూర్తిగా సరెండర్ అయిపో నువ్వు ఆయనకి అని చెప్పినని చెప్తున్నారు. నెక్స్ట్ మా హరే కృష్ణ. నిర్మాణ మోహాజిత సంగదోష అధ్యాత్మ నిత్యా వినివృత్త కామః ద్వంద్వైర్విముక్తా సుఖ దుఃఖ సంగైః గచ్చంత్య మూఢాః పదమవ్యయం తత్. మిథ్యా గొప్పతనము, మోహము, అనురాగ దోషముని జయించి నిత్యమైనది అర్థం చేసుకున్నావు. నిత్యం ఏంటి అన్నది ఎవరైతే అర్థం చేసుకున్నారో వాళ్ళు కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషునికి శరణు తెచ్చే వారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. ఈ బద్ధజీవులు వీళ్ళు కోరికలు నిండిపోయి ఉంటాయి. వీళ్ళు ఎవరైతే ఆ కోరికల నుంచి బయటపడి ఆ భగవంతుడు తప్పించి ఇంక వేరే ఇంకేది లేదు అనేది తెలుసుకోగలగాలి. నిష్కామ కర్మయోగం చేయటం ద్వారా వాళ్ళు ఆ వైరాగ్యాన్ని పొంది వాళ్ళు ఆ నిశ్చయంతో దృఢ విశ్వాసంతో వాళ్ళు ఆ భక్తిని ఆచరించడం ద్వారా ఆ పరమ పదాన్ని, బ్రహ్మాన్ని పొందగలుగుతారు. నెక్స్ట్ నెక్స్ట్ తద్భాసయతే సూర్యో శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. అట్టిన దివ్యధామము సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. దానిని చేరుకున్న వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు. దివ్యధామం చింతామణి ప్రకర సద్మసు స్వల్ప వృక్ష లక్షావృతేషు సురభీరభిపాలయంతం లక్ష్మీ సహస్రసిత సంభ్రమ సేవ్యమానం గోవిందం ఆది పురుషం సమహం భజామి. ఆ దివ్యధామంలో మణులు, ఆ మణుల కాంతితో నిండిపోయి ఉంటుంది. ఆ మణుల కాంతి ఎట్లా వస్తుంది? భగవంతుడి తేజస్సు, శరీరం నుంచి వచ్చేటువంటి కాంతి మూలంగా ఆ మణులు మెరుస్తూ ఉంటాయి అన్నమాట. అక్కడ సూర్యుడు అవసరం లేదు, చంద్రుడు కూడా అవసరం లేదు, విద్యుత్తు కూడా అవసరం లేదు. ఏ అవసరం లేకుండానే అది ప్రకాశింపబడుతూ ఉంటుంది ఆ ధామం. దాన్ని చేరుకున్న వారు ఈ భౌతిక ప్రపంచాన్ని అంత చక్కగా హ్యాపీగా ఉండే లోకానికి చేరుకున్నప్పుడు, ఆ కృష్ణ భగవానుడి సేవ లభించినప్పుడు మళ్ళీ మనం మన లోకానికి రావాలి, కొంచెం భౌతిక లోకానికి రావాలి. భౌతిక ప్రపంచంలోకి వెళ్ళాలనే కోరిక కలగదు. ధామానికి వెళ్తాం. ఇక్కడికి వస్తారు, మాయాపూర్ వస్తారు, అందరూ వచ్చి ఆ కృష్ణ దర్శనం చేసుకుంటారు. చేసుకుని వాళ్ళ కష్టాలన్నీ కూడా చెప్పుకుంటారు, ఏడుస్తారు దేవుడి దగ్గర. ఆ ఏడుపు వచ్చేస్తుంది, దుఃఖం వచ్చేస్తుంది. వాళ్ళకి కష్టాలన్నీ చెప్పుకుంటారు, ఆ భగవంతుని సేవ చేసుకుంటారు, ఆరాధన చేసుకుని చక్కగా దీపార్చన అన్నీ చేసుకుంటారు. చేసుకున్న తర్వాత 3 రోజులు 4 రోజులు 5 రోజులు మ్యాక్సిమం 10-15 రోజులు ఉందామని వస్తారు. ఇక్కడి నుంచి వెళ్ళాలంటే వాళ్ళకి ఇష్టం ఉండదు. రోజు దర్శనం చేసుకోవటం, ప్రతిరోజు భగవంతుడు సేవ చేసుకోవటం, భగవంతుడు అసలు అక్కడికి వెళ్తే మనం ఏంటి మనల్ని మనం మర్చిపోతాం, అంత హాయిగా ఉంటుంది. అలాంటి చోట వెళ్ళినప్పుడు మళ్ళీ భౌతిక ప్రపంచంలోకి వెళ్ళాలనేటువంటి కోరిక కలగదుట వాళ్ళు. ఇక్కడే మనం భౌతికంగా ఇక్కడే మనకు అట్లా అనిపిస్తున్నప్పుడు
మనకు ఆధ్యాత్మిక లోకానికి వెళ్ళినప్పుడు డైరెక్ట్ గా కృష్ణ భగవానుడిని సేవించుకునే ఆ, అవకాశం కలిగినప్పుడు మనకు అసలు ఇంకా వేరే ధ్యాస ఉండదు. అలాంటి వాళ్ళే వెళ్ళగలుగుతారు అక్కడికి. ఆ కృప లభిస్తుంది, భగవంతుని కృప. అందరికి రాదు ఆ కృప. అదే చెబుతున్నారు. నెక్స్ట్ మమైవ వంశో జీవలోకే జీవభూత సనాతన మనశ్రేష్టానింద్రియాణి ప్రకృతిష్టాని కర్షతి. ఈ భౌతిక ప్రపంచంలో జీవులు నా శాశ్వతమైన అంశాలు, కానీ బద్ధ జీవితం కారణంగా వారు మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో కష్టపడుతున్నారు. మనస్సు, ఈ 5 ఇంద్రియాలు ఏంటి? 5 మన కళ్ళు, ముక్కు, చెవులు, వాయిస్, స్కిన్, ఈ 5 ఇంద్రియాలతో మనిషి కష్టపడుతున్నాడు అన్నమాట, జీవుడు. 6వ ఇంద్రియం ఏదంటే మనసు. ఆ మనసు కష్టానికి గురవుతూ ఉంటుంది, కోరికలు అడుగుతూ ఉంటాయి. జీవుడు కోరికలు వస్తూ ఉంటాయి వాళ్ళకి. ఆ కోరికల మూలంగా కష్టపడుతూ ఉంటారు. ఆ కష్టపడే ఆ జీవుడి కోరికను ఎవరు కంట్రోల్ చేయాలి? బుద్ధి కంట్రోల్ చేయాలి. బుద్ధి కంట్రోల్ చేసినప్పుడు ఆత్మ ఆనందంగా ఉండగలుగుతుంది. అది చెప్తున్నారు ఇక్కడ. వారు మనస్సును కలిగి ఉన్న 6 ఇంద్రియాలతో కష్టపడుతున్నారు. ఈ 6 ఇంద్రియాలతో కష్టపడుతున్నారు అన్నమాట. ఈ 5 మనస్సు. ఈ మనస్సు అనేది కళ్ళాలన్నమాట. ఈ కళ్ళాలని గట్టిగా పట్టుకోవాలి. ఎవరు? బుద్ధి. వైరాగ్యం అనే ఖడ్గంతో ఖండించేసేయాలి వాడు ఆ కోరికలు. ఇప్పుడు మనిషి ఆనందంగా ఉండగలడు. నెక్స్ట్ శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామసీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాసయత్. వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్టుగా జీవుడు తన విభిన్న భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకుని వెళ్తాడు. ఆ విధంగా తిరిగి మరొక శరీరాన్ని తీసుకుని దానిని విడిచిపెడతాడు. ఒక శరీరం నుంచి ఇంకో శరీరానికి వెళ్తూనే ఉంటుందన్నమాట. అంటే వాళ్ళు చేసుకున్న కర్మలన్నీ క్యారీ చేస్తారు. జీవాత్మ క్యారీ చేసి ఆ బ్యాగులు మోస్తుందన్నమాట. మోసుకుంటూ ఇంకో శరీరాన్ని తీసుకుంటుంది. అంటే ప్రతి వాళ్ళకి కూడా మరణం అనేది తప్పదు. ఆ మరణించిన తర్వాత వాళ్ళు చేసుకున్న కర్మల్ని బట్టి వాళ్ళకి మళ్ళీ నెక్స్ట్ జన్మ అనేది ఉంటుంది అని చెప్తున్నారు అన్నమాట. ఆ నెక్స్ట్ జన్మలో ఏంటి? విభిన్న భావనలు రకరకాలుగా ఉంటాయి. వాళ్ళ కోరికలు కానీ, వాళ్ళ పద్ధతులు కానీ, ఆ వచ్చిన జన్మను బట్టి గుణాలు కానీ, ఇవన్నీ కూడా వచ్చిన జన్మను బట్టి ఆ గుణాలు ఆపాదింపబడతాయి. ఆ గుణాలు అవన్నీ కూడా వస్తాయి. మరొక శరీరానికి తీసుకువెళ్తాడు. శరీరం నుండి ఇంకో జీవుడు ఏం చేస్తాడు? ఆ శరీరం పని అయిపోతుంది. అయిపోగానే అక్కడి నుంచి ఇంకో చోటికి వెళ్ళిపోతాడు. వెళ్ళిపోయిన తర్వాత ఈ శరీరం ఏమవుతుంది? డెడ్ బాడీ అయిపోతుంది. దాన్ని క్షరం అనమాట. క్షరం అయిపోతుంది. మరొక శరీరానికి తీసుకువెళ్తాడు. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకుని దాన్ని విడిచిపెడతాడు. తర్వాత మళ్ళీ అక్కడ ఉంటాడా? ఉండడు. కొంతకాలం అందులో నివసిస్తాడు. ఎట్లా అయితే మనం ట్రైన్ ఎక్కుతాం, ఎక్కిన తర్వాత ఒక 4-5 ఊళ్ళు తిరుగుదాం అనుకున్నాం. ఆడెళ్ళి దాకా పోయే చూద్దాం, మధ్యలో ఉన్న క్షేత్రాలని చూద్దాం, దిగుతాం, ఆ క్షేత్రం చూస్తాం. అక్కడ ఆహారం వేరు, అక్కడ నిద్ర వేరు, అక్కడ రూమ్స్ వేరు, అక్కడ ఉండే పద్ధతి వేరు.
దానికి అడ్జస్ట్ అయిపోయి అక్కడ ఉంటాం. అక్కడి నుంచి మళ్ళీ ఇంకొక ఊరు వెళ్ళాలి, మళ్ళీ రైలు ఎక్కుతాం, ఇంకొక ఊరికి వెళ్తాం. అక్కడ పద్ధతికి, అక్కడ పరిస్థితులకి, అక్కడ ఫుడ్కి అన్నిటికీ కూడా అలవాటు అవుతాం. మళ్ళీ అక్కడ ఉంటామా, అక్కడ ఉండం, మళ్ళీ ఎక్కుతాం రైలు, ఇంకో చోట దిగుతాం. అట్లా ఏ విధంగా ప్రయాణం చేస్తాం, ఆ విధంగా మన జీవుడు కూడా జన్మల్ని తీసుకుంటూ మళ్ళీ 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 జన్మిస్తూ ఉంటాడు. శరీరాల్ని తీసుకుంటూ ఉంటాడు, ఆ శరీరంలో ప్రవేశిస్తూ ఉంటుంది అన్నమాట. ఇవా నెక్స్ట్ శ్రోత్రం చిక్షుష శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనస్సాయం విషయానుపసేవతే. జీవుడు ఆ విధంగా వేరొక స్థూల శరీరాన్ని తీసుకుని మనస్సుతో కూడి ఉన్న నిర్దిష్ట రకం చెవి, కన్ను, నాలుక, ముక్కు స్పర్శ భావాన్ని పొందుతుంది. అందువలన అతడు ఒక ప్రత్యేక రకమైన ఇంద్రియ విషయాలను అనుభవిస్తాం. అది ఏ దేహం అయితే వస్తుందో ఆ దేహానికి సంబంధించినటువంటి ఇంద్రియ విషయాలు ఉంటాయి, వాటిని అన్నింటినీ కూడా అనుభవిస్తూ ఉంటాడు అన్నమాట. ఇంద్రుడికి శాపం వచ్చింది. ఆ శాపం వచ్చేటప్పటికి పంది రూపం వచ్చింది ఆయన. చక్కగా పిల్లల్ని వేసుకొని, పంది పిల్లలు తెలుసు కదా మీకు, 10-12 మంది పిల్లల్ని వేసుకొని, భార్య పిల్లలు వేసుకొని తిరుగుతున్నాడు. ఆ బురదలో పడి పొర్లుతున్నాడు, ఆ బురదలో కూర్చున్నాడు చక్కగా, ఆ మలం భుజిస్తున్నాడు. మన మన మలం చూడంగానే అసహ్యంగా అనుకుంటాం, కానీ పందికి అది చాలా రుచిగా ఉందిట, అదే తింటుంది, మలాన్ని భుజిస్తుంది. ఆ వాసన, బురద వాసన, అబ్బా భరించలేకపోతున్నాం, బురద వాసన వస్తుంది, ఇక్కడి నుంచి వెళ్ళిపోదాం, పక్కకి వెళ్ళిపోదాం అనుకుంటాం. కానీ ఆ పందికి అదే ఆ వాసనే ఏంటంటే మన సెంటు కొట్టినట్టు ఉంటుంది, అంత బాగుంటుందిట. అంటే దాని ఇంద్రియాలన్నీ కూడా ఆ దేహానికి తగ్గట్టుగా ఉంటాయి అన్నమాట, ఆ ఇంద్రియాల తృప్తి. ఆ విధంగా అనుభవిస్తున్నాడు ఇంద్రుడు. అట్నుంచి నారదులు వెళ్తూ, అయ్యయ్యో ఇంద్ర, నేను చూస్తుంటే బాధ కలుగుతున్నది, నీకు కూడా తప్పలేదు ఈ అవస్థ, మళ్ళీ జన్మ, ఈ పంది జన్మ వచ్చింది, అయిపోతున్నదిలే, దిగులు పడవాకు, కొద్ది కాలం ఉందంతే, వెళ్ళిపోతావు, మళ్ళీ ఇంద్ర పదవిని స్వీకరిస్తావు అని చెప్పారు. అయ్యయ్యో, నాకు ఇంద్ర పదవి ఏమీ వద్దు, నా పిల్లలు, నా సంతానం, నా భార్య, హ్యాపీగా ఉన్నాను ఇక్కడ, బురదలేదేలే, చల్లగా ఉంది, నాకు హాయిగా ఉన్నాను నేను అన్నమాట ఇద్దరు. అట్లా ఆ ఇంద్రుడికే తప్పల, మనం ఎంత వాళ్ళం కాదు, మనం ప్రయత్నం చేయాలి. ఇంద్రుడు ఎందుకు చెబుతున్నారు మనకి, ఆ విధంగా కావాకు నువ్వు, కాబట్టి ఆ విధంగా దేహాలు తీసుకోవాల్సి వస్తుంది నువ్వు కూడా, కాబట్టి బద్ధ జీవుడుగా మారవాకు, నువ్వు ముక్త జీవుడివిగా అని చెప్పినాను భగవంతుడు చెప్తున్నారు. ఒక తండ్రి పిల్లలు తీసుకొని వెళ్ళారట, వ్యాపారం పెద్దస్తమానం 24 గంటలు డబ్బు సంపాదన, డబ్బు సంపాదన, డబ్బు సంపాదన, వ్యాపారం మీదే దృష్టి పెడుతున్నాడు ఈయన. కనీసం కృష్ణ అనే నామాన్ని ఒక్కరోజు కూడా జపించట్లేదు. ఈయన తీసుకొని వెళ్దాం, మనం తీసుకెళ్ళి క్షేత్ర దర్శనం చేయిద్దాం అని చెప్పి తీసుకొని వెళ్ళారు. సరే, అలా తిరుగుతూ తిరుగుతూ కాశీకి కూడా వెళ్ళారు. వెళ్ళి ఆ మణికర్ణిక ఘాట్లో స్నానం చేశారు. స్నానం చేసి అంతా అయిన తర్వాత బయటకు వచ్చారు. అక్కడంతా పిండ ప్రదానాలు ఏవో ఏవో చేసుకున్నారు, పూజలు చేసుకున్నారు, బయటకు వచ్చారు నదిలో నుంచి. నాన్న, ఇక్కడ హాయిగా ఉంది కదా నీకు, ఎంత బాగుంది, ఎంత బిజీ లైఫ్ పెడతావు నువ్వు, అంత భౌతికంగా ఇక్కడ చాలా హాయిగా ఉంది కదా, చెప్పండి ఎలా ఉంది అని పిల్లలు అడిగారు. అడిగితే ఆయన చెప్పారట,
నాకు ఇక్కడికి వచ్చిన తర్వాత నేను అనవసరంగా నా సమయం అంతా వృధా చేసుకున్నాను అనిపిస్తున్నది అని చెప్తాను. అవునా తండ్రి మారిపోయాడు, ఆ మన చక్కగా భగవంతుడు సేవ చేసుకుంటాడు ఇంకా అనుకున్నట్టు పెళ్ళి. మళ్ళీ చెప్పాట తండ్రి, ఏం చెప్పాడు? సమయం అంతా వృధా అయిపోయిందని ఎందుకు అంటున్నానంటే, నేను చేసిన వ్యాపారం మూలంగా చాలా తక్కువ సంపాదించగలిగాను. ఇక్కడ ఎన్ని శవాలు కాలుస్తున్నారు, ఎంత కట్టెలు యూజ్ అవుతున్నాయి. అదే కట్టెల వ్యాపారం పెట్టుకుంటే నేను ఇంకా ఇంకా త్వరితగతిన చాలా తొందరగా కోట్లు గడించేవాడిని కదా అని చెప్పినని అన్నాడు. అప్పుడు కొడుకులు అనుకున్నారట, ఎన్ని క్షేత్రాలు తిప్పినా కూడా గురువు గారు, వాళ్ళతో వచ్చిన గురువు గారు చెప్పారు, ఈ జీవుడు ఇంతే, వీడి కర్మలతో పూర్తిగా బద్ధుడై ఉన్నాడు, కాబట్టి ఇంతే, మీ నాన్నగారు మారరు అని చెప్పి మీరు దిగులు పడద్దు, ఆయన మారరు ఇంకా, అంతే అని చెప్పి. అంటే ఎక్కడికి వెళ్ళినా కూడా డబ్బు సంపాదన, కట్టెల వ్యాపారం, లేకపోతే వస్త్ర వ్యాపారం, లేకపోతే ఏదో ఒక విధంగా వాళ్ళకి ఏ విధంగా అయితే ఇది అలవాటు ఉంటుందో అదే ఆలోచనలు వస్తూ ఉంటాయి. భగవంతుడి మీద ధ్యాస పెట్టాలంటే సాధన, అభ్యాసం కావాలి. అది కూడా భగవంతుడి కృప కావాలి అది చేయడానికి. నెక్స్ట్ ఉత్క్రామంతం స్థితం వాపి పుంజానం వా గుణాన్వితం విమూఢానాను పశ్యంతి జ్ఞాన చక్షుషః. జీవుడు తన శరీరాన్ని ఎలా విడిచిపెడతాడో, ప్రకృతి త్రిగుణాల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తున్నాడో మూర్ఖుడు తెలుసుకోలేదు. కానీ అజ్ఞానంతో శిక్షణ పొందిన కళ్ళు కలిగిన వాడు ఇవన్నీ చూడవు. జ్ఞానంతో, అజ్ఞానంలో ఆజ్ఞానం. కానీ జ్ఞానంతో శిక్షణ పొందిన కళ్ళు కలిగినటువంటి వాడు ఇవన్నీ కూడా చూడొచ్చు అని చెప్తున్నారన్నమాట. ఒక శిక్షణ పొందిన వాడు అక్కడ ఆ మెషిన్లో ఏ పార్ట్ ఎలా పనిచేస్తుంది, ఏ విధంగా ఉంది అన్నది చెప్పగలుగుతాడు, ఇమీడియట్గా చెప్పగలుగుతాడు. దాంట్లో ఏదైనా ప్రాబ్లం వస్తే ఫలానా అని చెప్తాడు. ఆ శిక్షణ. అట్లాగే మూర్ఖులు, త్రిగుణాలతో ఉన్నటువంటి మూర్ఖులు భగవంతుడిని తెలుసుకోలేరన్నమాట. ఆ ప్రభావం వాళ్ళ మీద ఉంటుంది. శిక్షణ పొందిన కళ్ళు కావాలి, జ్ఞానం కావాలి. జ్ఞానం ఎట్లా లభిస్తుంది మనకి? గురువు చెప్పే భక్తి ద్వారా, గురువు చెప్పిన వాక్యాల ద్వారా మనకి భగవంతుడు అంటే ఏంటి అన్నది తెలుస్తుంది. నెక్స్ట్ ఏతంతో యోగినే చేదం పశ్యత్యాత్మన్యవస్థితం కృతాత్మానో నైనం పశ్యంతి సంగం. ఆత్మానుభూతిలో ఉన్న యోగులు దీనినంతా స్పష్టంగా చూడలేరు. కానీ మనస్సు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో లేని వారు ప్రయత్నించినను ఏమి జరుగుతున్నదో చూడలేదు. ఆత్మ అంటే ఏంటి, శరీరం అంటే ఏంటి అన్నది తెలుసుకున్న యోగులు, ఆ జ్ఞానులు, ఆ స్టేజెస్లో వాళ్ళు ఉత్తీర్ణమై ఒక్కొక్క స్టెప్ ఎక్కినటువంటి వాళ్ళు మాత్రమే జీవుడు అంటే ఏంటి, ఆత్మ అంటే ఏంటి అనేది తెలుసుకోగలుగుతారు. కానీ లేని వాళ్ళు ఏంటంటే, ఎవరైనా చనిపోయారనగానే శ్మశానానికి వెళ్తారు. ఒక 2 నిమిషాలు ఉంటుంది వాళ్ళకి వైరాగ్యం. ఎందుకు ఈ జన్మ, ఎందుకు ఈ శరీరం, ఏముందంత సంపాదించాడు, వెళ్ళిపోయాడు, ఇట్లాంటివన్నీ మాట్లాడతాం. ఇంటికి రాగానే మళ్ళీ మొదలు ఆ 1 మినిటే మళ్ళీ చేంజ్ అయిపోతుంది, అట్టు తిరగేసేస్తారన్నమాట. ఆ విధంగా ఆత్మానుభూతిలో లేని వాళ్ళకి
ప్రయత్నించినను ఏం జరుగుతున్నది మన చుట్టూ అన్నది వాళ్ళకి తెలియదు. వాళ్ళు ఎంతసేపటి కూడా పెద్ద జీవులుగానే ఉంటారు, మళ్ళీ మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారు. నెక్స్ట్ మా యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం యచ్చంద్రమసి యచ్చాగ్నో తత్తేజో విద్ధి మామకం. ఈ ప్రపంచం మొత్తం కూడా చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది. చంద్రుని వైభవం కూడా, అగ్ని తేజస్సు కూడా నా నుండి ఉద్భవిస్తుంది. భగవంతుడు చీకటిని చెదరగొట్టేసి సూర్యుడు అనమాట. సూర్యుడిలో ఉన్నటువంటి శక్తి ఏంటి? భగవంతుడి నుంచి వచ్చినటువంటి శక్తి. ఒక మబ్బు సూర్యుడికి అడ్డం వెళ్తుంది, వెళ్ళినప్పుడు సూర్యకిరణాలు కిందికి రావు. అంత మాత్రం సూర్యుడు లేనట్టు కాదు, మనలో అజ్ఞానం మబ్బులాగా వ్యాపిస్తుంది. అంత మాత్రాన జ్ఞాన దీపాన్ని వెలిగించుకోవాలి మనం, అజ్ఞానాన్ని కలుగజేసుకోవాలి. అలాగే మేఘాలు వెళ్ళిపోయినప్పుడు మళ్ళీ వెలుతురంతా అవుతి సూర్యుడు కనిపిస్తూ ఉంటాడు. సూర్యుడు ఎక్కడికి వెళ్ళడు, అక్కడే ఉంటాడు. కానీ ఆ మేఘము ఆవరించినందువల్ల, మేఘం అడ్డం వచ్చినందువల్ల కనిపించట్లేదు. ఆ తేజస్సు మొత్తం సూర్యుడిలో తేజస్సు కానీ మనం 11వ అధ్యాయంలో చెప్పుకున్నాం కదా. సూర్యుడి తేజస్సు కానీ, చంద్రుడిలో ఉన్నటువంటి ఔషధ గుణాలు కానీ, మొత్తం అన్నీ కూడా సూర్యచంద్రుడి శక్తి ఎక్కడి నుంచి వచ్చింది అంటే భగవంతుడి నుంచే ఉద్భవించింది. నెక్స్ట్ గామావిశ్య చ భూతాని. కష్టంగా గామావిశ్య చ భూతాని ధారయామ్యహమోజసా ఉష్ణామి చౌషధి సర్వాః సోమో భూత్వా రసాత్మకః. నేను ప్రతి గ్రహంలోకి ప్రవేశిస్తాను, నా శక్తి ద్వారా అవి కక్షలో ఉంటాయి. నేను చంద్రునిగా మారి అన్ని ఔషధాలకు జీవరసాన్ని సరఫరా చేస్తున్నాను. మొత్తం ఇప్పుడు ఆ ముత్యాల దండలో ఎట్లా అయితే ఆ ముత్యాలన్నీ చక్కగా లైన్గా ఉన్నాయో, అదే ఆధారం ఉంటుంది లోపల, దారం ఆధారంగా ఉంటుంది. అదేవిధంగా ఈ లోకాలన్నీ కూడా, విశ్వాలన్నీ కూడా వాటి కక్షలో అవి ఉండి వాటి పని అది చేయడానికి వాటిలో ఉన్నటువంటి శక్తి ఎవరు అంటే నాదే. నా శక్తి ద్వారా మాత్రమే అవి వాటి కక్షలో ఉండగలుగుతున్నాయి. నేను చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవరసాయనాన్ని సరఫరా చేస్తాను. అన్ని ఔషధాలన్నీ మనకి ఎట్లా తయారు చేస్తారు చెప్పండి? మనకు వచ్చే ఇంగ్లీష్ మెడిసిన్స్ కానీ, లేకపోతే హోమియోపతి కానీ, అన్నింటికీ కూడా మూలం ఏది అంటే ఆయుర్వేదం. ఆయుర్వేదం అంటే మొక్కలు డైరెక్ట్ అనమాట మెడిసిన్. వాటిల్లో ఉన్నటువంటి ఔషధ గుణాలు. ఔషధ గుణాలు అంటే ఎట్లా వస్తున్నాయి ఔషధ గుణాలు? ఆయుర్వేదం అంటే అదొక శాస్త్రం. శాస్త్రం అంటే మనకు వచ్చేది ఆ వేదాల నుంచి వచ్చినటువంటి శాస్త్రం. ఆ శాస్త్రంలో చెప్తున్నారు సూర్యుడిలో వచ్చేటువంటి కాంతి మూలంగా మనకి ఏ విధంగా అయితే ఇది డి విటమిన్ వస్తుంది కదా సూర్యకాంతి మూలంగా. సూర్యకాంతి మూలంగా మనకి పంటలు కూడా సూర్యకాంతి కావాలి, లేకుండా పంటలు కూడా పండం. అలాగే ఇక్కడ చంద్రుడు సర్వాసోమం భూత్వ రసాత్మక.
ఆ సోమో భూత్వా రసాత్మక అంటే ఆ చంద్రుడిగా మారి అన్ని ఔషధాలకు కూడా ఆ సోమరసాన్ని ప్రసాదిస్తున్నారు. ఎవరు? చంద్ర భగవాను, చంద్రుడు. ఆ చంద్రుడు అంటే చంద్రుడిలో ఉన్నటువంటి ఆ శక్తి ఎవరిచ్చారు? నేనే ఇచ్చాను అని చెప్పినాను భగవంతుడు చెబుతున్నారంట. ఆ ఔషధాలకు ఉండే శక్తి మొత్తం కూడా నా నుంచే వస్తున్నది అది అని చెప్పి. నెక్స్ట్, అహం విశ్వాస్ నరో భూత్వా ప్రాణినాం దేహమాశ్రితాః ప్రాణాపాన సమాయుక్తః పచామి అన్నం చతుర్విధం. నేను అన్నజీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని, ఆ జఠరాగ్ని మనకి కడుపులో వస్తుంది. ఆ అగ్ని ఉందంటారు కదా, ఆ జఠరాగ్ని పని చేయకపోతే మనకి డైజెస్ట్ అవ్వదు, ఏది తిన్నా సరే అరగదన్నమాట. జఠరాగ్ని కంపల్సరీగా కావాలి. ఆ జఠరాగ్ని ఆ ప్రాణ అపాన వాయువులతో కలిసి ఉంటుంది అనమాట. ఆ జఠరాగ్ని లోపల, మన లోపల టేపులు వస్తూ ఉంటాయి కదా, మనం ఏదన్నా కొంచెం తినంగానే వ్యాయామం టేపు వస్తుంది. ఆ వాయువుతో నిండి ఉంటుంది జఠరాగ్నితో. అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. మనం ఏది తిన్నా కూడా అది ఎలా జీర్ణం అవుతున్నది అంటే, ఇప్పుడు ఏంటి, నమిలేవి, చీకేవి, తాగేవి, తర్వాత ఇవన్నీ కూడా ఇక్కడ ఇస్తున్నారు చూడండి, నాకేవి, ఇవన్నీ కూడా ఎలా మనకి జీర్ణం అవుతున్నాయి అంటే జఠరాగ్ని మూలంగా జీర్ణం అవుతున్నాయి. నెక్స్ట్, ఆ జఠరాగ్నికి మూలం ఎవరు? భగవంతుడే. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంత కృద్వేద విదేవ చాహం. ప్రతి ఒక్కళ్ళ హృదయంలో కూడా పరమ పురుషుడు ఉంటారనమాట, ఆసీనుడై ఉంటారు ప్రతి ఒక్కళ్ళ హృదయంలో కూడా. దాని నుండి జ్ఞాపక శక్తి కానీ, జ్ఞానం కానీ, మతిమరుపు కానీ ఇవన్నీ వస్తూ ఉన్నాయి, కలుగుతూ ఉన్నాయి. జ్ఞాపక శక్తి, గుర్తు, మతిమరుపు, ఇవన్నీ కూడా ఎట్లా వస్తున్నాయి? భగవంతుడి నుంచే వస్తున్నాయి అన్నమాట. ఆ వేదాల ద్వారా, అన్ని వేదాల ద్వారా భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోగలుగుతున్నాం. భగవంతుడిని గురించి తెలియజేస్తుంది. నిజానికి నేను వేదాల యొక్క కర్తను, నిజానికి అవి ఆ రాసిన వాడిని, ఆ కర్తని నేనే వేదాలకి. మరియు వేదాలను తెలుసుకున్నవాడను పూర్తిగా. అంటే వేదం ఆయన రాసినప్పుడు, ఆయన చెప్పినప్పుడు, భగవంతుడు వేదాలకు కర్త అయినప్పుడు ఆ వేదంలో ఎక్కడ ఏంటి అన్నది భగవంతుడికి తెలియదా? తెలుసు. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్న వాడిని ఏం చెప్తున్నారు. నెక్స్ట్, ద్వావిమో పురుషాలోకే క్షరశ్చాక్షర ఏవ చ అక్షర సర్వాణి భూతాని కూటస్థో అక్షర ఉచ్యతే. క్షరము, అక్షరము. క్షరం అంటే ఏంటి? నశించిపోయేది. అక్షరుడు అంటే ఎవరు? భగవంతుడు. జీవాత్మలు మొత్తం కూడా అవి అక్షరులు, భక్తితో నిండినటువంటి జీవాత్మలు, అవి అక్షరం. క్షరులు అంటే ఎవరంటే బద్ధజీవులు, క్షరులు. అదే ఇక్కడ చెప్తున్నారు. ఏం చెప్తున్నారు? 2 తరగతి జీవులు ఉన్నారు, వాళ్ళల్లో క్షరులు, అక్షరులు ఇద్దరున్నారు అని చెప్పినని చెప్తున్నారు. అక్షరుడు అంటే ఏంటి? నశింపు లేనటువంటి వాడు. నశింపు లేని స్థితి ఎప్పుడు వస్తుంది? భగవంతుడి ధామానికి చేరుకున్నప్పుడు వస్తుంది. క్షరులు, క్షరులు అంటే నశించిపోయేవాళ్ళు, మళ్ళీ మళ్ళీ జన్మలు పొందుతూ ఉంటారు, వీళ్ళు క్షరులు. నెక్స్ట్ అమ్మా,
జీవరాశులు ఇక్కడ చూడండి పతనం అయ్యేవాళ్ళు అనమాట. ఈ విధంగా ఆహారాన్ని తీసుకుంటూ పతనం చెందని వాళ్ళు ఎవరంటే కృష్ణ భక్తులు, కృష్ణుడిలాగా ఉండేటువంటి వాళ్ళు పతనం చెందని వాళ్ళు. నెక్స్ట్ అమ్మా. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య విభత్య వ్యయ ఈశ్వరః. ఈ ఇద్దరితో పాటుగా 3 ప్రపంచాల్లోకి ప్రవేశించి వాటిని రక్షిస్తున్నటువంటి వాడిని, నాశనం లేనటువంటి వాడిని నేను చెప్పి చెప్తున్నారు అన్నమాట. పరమాత్ముడు అనే సర్వోత్తముడైన పురుషోత్తముడు ఉన్నాడని తెలుసుకోవాలి. నెక్స్ట్ మా యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి సర్వలోకే వేదే చ ప్రభవ ప్రదిత పురుషోత్తమః. అక్షరుడు అక్షరుడు ఇద్దరికి నేను అంతిమమైన దివ్యమైనటువంటి వాడిని మరియు ఉత్తముడైన కారణంగా నేను ప్రపంచంలో మరియు వేదాల్లో పురుషోత్తముడుగా గుర్తింపబడలేదు అని చెప్తున్నాను. నేను పురుషోత్తముడిగా ప్రసిద్ధి చెందాను కానీ మీరు గుర్తించట్లాను. ఆ గుర్తించే స్థితి ఎప్పుడు వస్తుంది? పూర్తిగా వాళ్ళు అక్షరులుగా మారినప్పుడు పురుషోత్తముడిని గుర్తించే శక్తి వస్తుంది. కాదు. నెక్స్ట్ అమ్మా. అంటే క్షరులు అంటే చనిపోయేవాళ్ళు అనమాట. క్షరులంటే నశించేవాళ్ళు. అక్షరులు అంటే ఏంటంటే వాళ్ళు ఎప్పటికీ శాశ్వతంగా ఉండేటువంటి వాళ్ళని అక్షరులు అంటారు. యో మామేవ మన్సమ్మూఢో జానాతి పురుషోత్తమం సర్వ వదతి మాం సర్వభావేన భారత. తత్వం చీడ సందేహాలు లేకుండా నేను చెప్పినవన్నీ పురుషోత్తమ యోగం గురించి చెప్తున్నాను నేను. దాని గురించి అంతా కూడా ఎవరైతే తెలుసుకుంటారో వాళ్ళు సమస్తాన్ని తెలుసుకున్న వాళ్ళుగా నేను ప్రకటిస్తున్నాను అని చెప్పినాను భగవంతుడు చెప్తున్నాను. నెక్స్ట్ ఇది గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘా ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యస్య భారత. ఓ పాపరహితుడా, వేద గ్రంథాలలో చాలా రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీన్ని ఎవరు అర్థం చేసుకుంటారో వారు తెలివైన వారు అవుతారు మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి. ఈ వేద గ్రంథాల్లో ఏదైతే ఉపనిషత్తుల ద్వారా తెలియజేయబడిందో ఎవరైతే తెలుసుకుంటారో వాళ్ళు ఎంతో ఉత్తములు. ఆ వేదాలు ఆ సారంలో పరిపూర్ణత చెందినటువంటి వాళ్ళు అని చెప్పినని నేను ప్రకటిస్తున్నాను అని చెప్పినని భగవంతుడు చెప్తున్నాను. వేదాల సారం అంటే ఏంటి? భగవద్గీత 5వ పంచమ వేదం. ఈ వేదం గురించి ఎవరైతే తెలుసుకోగలుగుతారో వాళ్ళు ఉత్తమోత్తములు. హరే కృష్ణ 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 హరే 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 రామ
రామ రామ హరే హరే. హరే కృష్ణ. ఎక్కడ డౌట్స్ లేదు. జీవశాస్త్రం అర్థమైంది. సింపుల్ 15వ అధ్యాయం మొదటి నుంచి చూస్తున్నాం కదా, అదే అదే అదే. ఏం లేదు.